అయితే ఇప్పుడు ఏం డిసైడ్ చేసావు? కలుస్తావా? తెలీదు. ఇప్పుడు ఇలా కలుస్తామని ఎక్స్పెక్ట్ చేసామా? లేదు కదా, అది అంతే. డెస్టినీ. Feel like home. Relax. ఓకే చలో బ్రో పద. వద్దురా వద్దా 2 minutes. ఆవిడ మళ్ళీ వస్తుందిరా, జాగ్రత్త. వచ్చాను. డోర్ వేసుకో. चलते हम तेरे गीत को सुनकर, तेरी राह को चुनकर, तेरे पाँव में पड़कर रहते। ऐ मालिक तेरे बंदे हम, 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 मालिक तेरे बंदे हम, ऐ मालिक तेरे Hi, Arvind. ऐ मालिक तेरे बंदे हम, ऐ मालिक तेरे बंदे हम, मालिक And guys, we have Arvind from the Hyderabad branch. This is Mr. Ramesh. Hi. Mr. Ragmayur. Hi. And she is Renuka. హాయ్, నైస్ టు మీట్ యూ. హాయ్. రేణు, మీరు? బస్సులో అమ్మాయి, నువ్వెప్పుడు అమ్మాయిలతో అంతలా మాట్లాడడం మొదలు పెట్టావరా? భలే వాళ్ళు గురుగారు. నేను ఎక్కడ మాట్లాడాను? మొత్తం తానే మాట్లాడింది. మన ఇటు రియాక్షన్ మాత్రమే. స్వీట్ ఇచ్చింది, లొడలొడ మాట్లాడింది. సరే నేను మాట్లాడదాం అనేసరికి నిద్రపోయింది. పొద్దున్న లేచి చూస్తే మాయమైపోయింది. ఏంటో రెడీగా ఉందిలే. స్వేచ్ఛ, నువ్వు ఈ డెస్టినీ నమ్ముతావా? డెస్టినీయా? సడన్గా ఏమైంది సార్ మీకు? డెస్టినీయా? నేను చచ్చానమ్మా. డెస్టినీ ఏంటి, మళ్ళీ కలవడం ఏంటి? టూ మచ్గా లేదు. ఆ అమ్మాయి ఎవరో మార్నింగ్ 7 to 8 టీవీలో రాశి ఫలాలకు వచ్చే మాతాజీలో ఉంది. స్వీట్ బాగుంది కానీ తన ఐడియాలజీ అస్సలు బాగాలేదు. అది కాదండి, ఏ పరిచయమైనా హాయితో మొదలై బాయ్ ఎండ్ అవుతుంది. కానీ మాది అలా కాదు, హాయితో మొదలై మధ్యలో అలా కట్ అయిపోయింది. సో ఒక్కసారి నేను ఆ అమ్మాయిని కలిసి బాయ్ చెప్పేశానంటే నేను ప్రశాంతంగా ఉండొచ్చండి. ఎక్స్క్యూజ్ మీ, వాట్? సారీ. ఏంటండి గురుగారు ఇది? వచ్చి 1 week అవుతుంది, అయినా తను నన్ను వదలట్లేదు. ఆ అమ్మాయి కాదురా, నువ్వు తను వదలట్లేదు. అంటే తను చాలా ఇంట్రెస్టింగ్గా ఉందండి. హ? అంటే అంటే ఆ అమ్మాయి అర్థం కావట్లేదు, కానీ తెలుసుకోవాలను. థ్యాంక్ యూ సో మచ్. హే హాయ్, ఐ గాట్ ఎంగేజ్డ్. ఓ కంగ్రాట్స్. థ్యాంక్ యూ. Where did you get this sweet? ये वो चर्च गेट है ना, उसके बाजू गली में. बहुत अच्छा लगा मुझे. Excuse me, करीना. Oh, sorry.